সরি, যদি আমরার ইয়াং মানুষ যুদি বুঝতে চায়, যুদি তুমি চাক্কু লই যুদি আটো, তো অউ সময় তুমার প্রবলেম অইবো। কিতা প্রবলেম অইবো? তো যারা মাররায় একটা প্রবলেম, তুমার অউ লাইফ নষ্ট অইবো, আর তুমার বারো লাইফও নষ্ট অইবো। যে সময় আখির আল্লার গেছে জবাব দেওয়া লাগবো অউ সময়। জবাব কিতা, যে তো মরবো, হে তো যাইবো গি, তারে জনতা করি আমরা তেলাই। এই সময় আমরা শাহিরও বলছি, আমি মনে হয় জামাল ইসলাম একটা শাহির অইবো, অই গেছইন। মাটি এখন দেওয়া অইবো ইনশাআল্লাহ 2-3 দিন পরে। এই সময় পুলিশে ছাড়ি দেইন, এখানে অনেক ইনভেস্টিগেশন অইরা। বাট আমরা যে জানি তিন ফুয়াইন যে নে, বাচ্চা বাচ্চা লাখান ফুয়াইন ধরা খাইছলা, এরা 200 মাইল উপরেদি দৌড় মারছিলা বুলে, তারা এখন অ্যারেস্ট অই গেছইন, পুরা একদম শিওর নায়, বা তারা মনে অইলা যেটা আমরা সোশ্যাল মিডিয়ার মাঝে আমরা ফটো পাইছি, ফুয়াইন্তে যারা গা খাইছলা, তারাও ফটো আমরা মনে হয় পাইছি। আর দেখা যায় যে ইতা ফুয়াইন যারা অ্যারেস্ট অইছইন 15 বছর, 17 বছর, 18 বছর। আর তারা কিতা এক সপ্তাহ ধরি স্কুল নাই, 2 সপ্তাহ ধরি নাই, অউটা মানুষে মারাইবার লাগি অউ চান্স পাইছইন নি? তো দেখউক্কা, আপনে যারা আছইন, দেশো আছইন, যারা ইউকেতে আছইন, আপনার সব সময় আপনার ফুরুতাইন্তরে, তারা দেখো কিতা করইন, তার লগে মাতিও, জিকাইও, কিতা কররায় বা, কিতা খেলতায় নি, সব সময় মনে লাগাই একটা জিনিস করউক্কা। তুমার একটা এক্সাম্পল একটা। বুঝাইয়া ইগু বারা মানুষও বুঝাউক্কা। তো আমরা এখন মাগরিবর সময় অই গেছইন। আমরা ইনশাআল্লাহ আমরা আরবার আমরা আইমু অউ সাইয়্যিদ জামালুল ইসলামর প্রোগ্রামর। আমি মনে করি বৃহস্পতিবার আমরা হিবা আইমু আলতাফ আলী পার্কে, অনেক আরো বড় একটা অনুষ্ঠান অইবো, আরো মানুষে মাতাইতে পারমু। তো আর জানাজা ইনশাআল্লাহ আইবা ইনশাআল্লাহ। যে সময় আমরা তারিখ খানটা জয় যায়, অবশ্য আমরা চাইমু আইজকে, যেদিন মারা খাইছলা, ওদিন মাটি দেওয়ার অইতে পারছিল না, একটা আইন একটা আছে সরকারর। তো ইনশাআল্লাহ ও যে সময় আয়, ওই সময় আমরা আছি, আপনে দেখতা পারবায়। তো এখন আমরা চলি যাইমু। আর ইনশাআল্লাহ আরবার দেখা অইবো, আমরার পেজ খানতে দেখিও, অনেক প্রোগ্রাম দেখতা পারবায়। সকল সময় আমরা কত জাতর আমরা জিনিস আমরা লাইভ করাইতাম চাইরাম আপনার লাগি, সকল জাতর সাবজেক্টর উপরে। এই একদিনে তিন মার্ডার। আর আরো যে বছর কতটা ওর, ইতা আল্লাহ মাবুদ। 4000 মার্ডার তো কইছে, ও কতর বাদে অইয়া আসছে। তো আমরা এক প্রশ্ন করছিলাম যে, ফুরুতাইন্তে এখন চাক্কু লই এমনে আটরা, একটা ফ্যাশনর লাগি। ফ্যাশনর লাগি না তো। এরা তো এই যে ফুয়াইন্তে চাক্কু লই আটিবো, তারার একটা মূল কারণ আছে। এরারে তারার মা বাপে কও আর আত্মীয় স্বজনে কও বা দেশর মানষে কও, রাইট গাইড দিছে না লেখাপড়ার লাগি। জিসিএসই যখন পাস করতে পারছে না, তখন তো তার লাইফটারে ডিস্ট্রয় করি নিল। এখন হে তো চার যেটা করতো, ওইগুলো করতে পারে না, হে লাগছে ধান্দা বান্দা করাত। বুঝছইন নি? বুঝানি বালা মতে পাইছে না, বুঝানি যদি সবে সবর বাচ্চাইন্তরে ঠিক মতো করিলা, তে বাচ্চা নষ্ট অইতো কেনে? বাচ্চা তো নষ্ট অওয়ার কথা নায়। 2 নম্বর কথা অইলো গিয়া, আপনে স্কুলো যাইন কিতা লাগি? কে পড়ায় আপনারে? মাস্টর পড়ায়। হ্যাঁ? মাস্টরে পড়ায়। তো এই ফুয়াইন্তে যে ইতা কররা, তারার আর একটা মাস্টর আছে। এই মাস্টরে মনে হয় একটা, মনে হয় একটা যেলা সোশ্যাল যেন একটা চলাফেরা, গানর মাঝে অনেক জো আছে, খারাপ লিরিক্স আছে, আমি শুনছি, শ্যাঙ্ক the person, ওলা কি, মানে গা দেও পারসন। গা দেও পারসন না, তারা যে ডিপার্টমেন্টো গিয়া পৌঁছিছে এরা, তারার আর একটা মাস্টর আছে, মাস্টরের কাছ থেকে তারা শিখিছে, শিখিয়া একটা কথা না, অত বড় সাহস করতো কি 15 বছর বাচ্চা? ইনোসেন্ট, আসলে innocent. Innocent, innocent. কোনো গ্যাংও হামাইছিল না। যে মরছে, হে কিন্তু ইনোসেন্ট। হে কিন্তু বালা। যে মরছে, হে ইনোসেন্ট। যারা এ ধরনের কাম করে, তারার আর টিচার আছে। না থাকলে এগু শিখিত নায়। বুঝছইন নি? ফ্যাশন অই গেছে একটা। এটা টিচার হকলে শিখাইরা। আমরা দেশ থাকি বিদেশ আইছি, বাচ্চাইন বালা করতাম, নিজে বালা অইতাম। কারণ আমি আপনার ফুয়ারে নষ্ট করিয়ার। আর আপনে আমার ফুয়ারে নষ্ট কররা। দেখি তুমার ফুয়া বালা বানাও কিলা। হ্যাঁ? মা বাপে কন্ট্রোল করতে পারতো না তো। কারণ মা বাপর ঘর থাকি বাচ্চা তো আপনে ঘরো রাখি পারিবানি, বান্ধিয়া রাখি পারিবানি, মানুষ তো বান্ধিয়া রাখার কোনো সম্পদ নাই। বারা যাইবো, বারা যাওয়ার পরেও আরো জন আছে টিচার, হগিয়ে কইয়া দিব, মা বাপ কিতা কিতা জানে, ইগু ফেরেশি বেটা। কর ইগু ফেরেশি বেটা, ইগে কিতা জানে? হে হকলতা জানে। ইবা গালি দিব, ভিজিটার বেটা কিতা জানে? আর ভিজিটারে আইয়া এই দেশো কায়েম করলা সারা। এ তো ইখান দেখের না। হ্যাঁ? এই দেশর যত লিডার বিডার আছইন, সারা ভিজিটার। ভিজিটার, যত ইয়া সারা ভিজিটার। মেইন স্ট্রিমও যারা আছে, সব সারা ভিজিটার। ইগে কইবো, ইগু দেশ থাকি আইছে, কিতা জানে, হে হকলতা জানে, আসলে কুনতাও জানে না। এটা তো মা বাবা জানা উচিত। হ্যাঁ? হে তো যে আমার বয়স 15 বালা। মা বাবা টাকা দিলাম 20 টেকার বান্ডিল। হ্যাঁ। এটা তো জিজ্ঞাসা করতো না মা বাপে, এই তো টাকা পাইলে কই? না, কার্পেটর তলে হারাইয়া তো বুঝছো নি? এই টাকাটা পাইলাম কই ভাই, আব্দুল ভাই, কইতেই না। এটা তো মা বাপে জিজ্ঞাসা করতে, এটা কেউ জিজ্ঞাসা করে না। তুমি এত টাকা পাইলা কই, কি কাম করছো? একটা, এই 20 টেকা বান্ডিল কিন্তু মা বাপরে দেন না, এগুলো তার পেটর তলে, তার পেটর তলে আছে। তারপর এটা তো আর আপনি কইতে পারেন না যে গেল। ওই মা বাপে কোনো জানে না, এটা কার্পেটর তলে আমরা খেয়াল রাখা উচিত, খেয়াল করা আমরা চিন্তা করি এরপরে প্রত্যেক মা বাপর জানা উচিত, ফুয়া রাইত 12টার সময় কই থাকি আইছে। ইগু তো কামো নাই, তুই 12টার সময় কই থাকি আস? 12টার সময় তো এত রাইত কই থাকস? কই থাকস, কিতা করস? আমরা তোরে ভাই রাইত ঘুরাই, দেখি। 4টায়, 5টায়, ইটা বাঙালি ফুয়াইন্তে, এই বাবা রে বাবা, গাড়ি লইয়া এমন দুইটা, তোমার রাস্তা ব্লক করিবা লাগিব। মনে করলা A1, M1। রাস্তা ব্লক করিবা লাগিব, হেও তার বিজনেস লইয়া ব্যস্ত, তুমি আর কামো যাইতায় না। এখন তারে তুমি পথ ছাড়িয়া দিলে, এখান তার লোয়া রাস্তা। হ্যাঁ, তার তো অত বড় বেটাগিরি, এখান আমি ইবা যাই আর তুই আর যাইতে কেনে ইবা। মানে, তে তো কুইন এলিজাবেথর ফুয়ায় হগিও ইখান করতো না। কিং উইলিয়ামে ইখান করতো না, হে যেখান করে। আমরা ছেলেপেলেরা মনে করে যে হে যেখান করে, বন হইছে, এরা মনে করে যে একটা পুরা কোন দেশো যে আইছে, তারাও একজন, তারাও একজন। যে বাকি যারা আমরার দেশ থাকি যারা আইছে, এরা তারা কেয়ারও করে না, বুঝছইন? ই দেশো আইছো, বালা লেখাপড়া করতে, বালা। আমি দেখছি ওয়াটার স্ট্রিট, আপনারা সবে নাম জানেন মনে হয়, water street, W hotel, আপনারা হকলে নাম হুনছেন। ইন্ডিয়ানি ফুয়ারে জামেকান ফুয়া, ওলা দুই আর আমাদের ফুয়া, ওলা ফুটবল খেলাইছে, ফুটবল খেলাইছে, আরো 50-60 জন আছলা, একজনও খাড়া হইছেন না। আমি যাইতাম আছি, সে কইলাম, "কেগুর লগে আমি যাইতাম বে? এগুরে ধরা যাইতাম, কেগুর লগে যাইতাম?" হে এগুরে গালিয়া এখানে। বেটি দুগু লেগে লিছে লগে, আর এই তো তার সিনা টানেন দেখে আমরা তো মানুষ 8-10 জন বাঙালি। চাচা, আমি আপনারে একটা কোয়েশ্চেন জিকাইলাই। ডরাই গেছি। আমি আপনারে একটা কোয়েশ্চেন জিকাইলাই। আমরা বাপ, চাচা, দাদা যেবলা লন্ডন আইছলা, এবলা লন্ডন সিলেটি মনে হয়, লন্ডন ইবা 5 সিঁড়ি, 6 সিঁড়ি ইবা। বারইতা পারছইন না, কইয়ার, আমরা দাদা অকল যেবলা লন্ডন পয়লা যেবলা আইছলা, বারইতা পারছইন না, যেবলা বারইছইন। বারইছইন না, মাত কথা জানছইন না, ভিজিটর অকল কিছু আইছইন না, মাত কথা জানছইন, জানিয়া কিছু এক্সপ্লেইন করছইন, ওলা করো, ওলা কইয়ার, আমি কইয়ার, আমরা বাপ চাচাইন, আমরা বাপ চাচাইন যেবলা, এবলা তো মনে হয় আমরা সিলেটি যেরা লন্ডনো যেরা 5 সিঁড়ি, 6 সিঁড়ি, আমরা বাপ চাচাইন যেবলা আইছইন, ই সময় তো ডরাইয়া বারইতা না। আর যেবলা বারইতা, যেরা দলা, দলা যেতা তারারে সমস্যা দিত, নানি? এবলা দলাইন তো লগে মাইর করতা, ধরিলা হোয়াইট চ্যাপেল আছে, মাইল এন্ড আছে, ব্রিক লেন আছে, আলতাফ আলী পার্ক আছে, ইতা মুখা আটা যাইতো না, এখানে দলাইনতে তারারে সমস্যা দিতা। আর এবলা দেখানি যায়, এবলা তো ইতা অয় না, সমস্যা সাদা বাঙালি ইতা সমস্যা বেশ অয় না, এবলা দেখা যায় বাঙালি বাঙালি, সিলেটি সিলেটি, নিজে নিজে মাইর করিয়া মরছিরা। তো ই মাধ্যমে কিতা আর আমি চাচায় কইতাম কিতা? এবলা কিতা করানি যায়, কিতা করানি যায়? এখন কিতা যার দিকে কন্ট্রোল হইতা, আমরা তো দেশ ছাড়িয়া বিদেশ আইলাম মানুষ বনবার লাগি। লেখাপড়া করবো। ও দেশো থাকিয়া যার বাচ্চা লেখাপড়া করছে না, অক্সফোর্ড গেছে না, কেমব্রিজ গেছে না, ব্রিস্টল গেছে না, এম্পেরিয়ালও গেছে না, ই বাচ্চা থাকি আর কম বখত বাচ্চা আর অইতো পারে নি। এ বাচ্চা থাকি তো আর কম বখত বাচ্চা অইতেও পারে না। বাংলাদেশ থাকি মানুষ লেখাপড়া করবার লাগি লেখাপড়া করে, কিন্তু ই দেশর মাঝে সবচেয়ে লোয়েস্ট ইউনিভার্সিটি দেখু, ওয়েস্টমিনস্টার। যেমন tower Hamlet college আর কি, হগুত আইয়া পড়িরা বাংলাদেশ থাকি হাজার হাজার টেকা খরচ করিয়া আইয়া। জিকাইরা বিচার অইলে কিলা, বিচার অইলে কিলা খুশি অইবা? বিচার আর অইবো নি? তা অনেক কিছু কথা আমরা শুনছি, যারা অনেক দলা অইছইন আইজকে। আর তারপরেও অনেক সলিউশন আছে, অনেক কিলা মানুষে, ফুরতাইন স্পেশালি তারারে কিলা বুঝানি যায়। যখন বুঝা যায় না, তা পুলিশে কিলা আটকাইতেছে। আমরা তো ডরাই যাই, এই সময় পুলিশে আমরারে আটকাইয়া আমরার হাফর সফর সবটা দেখিলায়, stop and search একটা পাওয়ার। বাট এখন ওটা যদি আমরা না চালাই, তে এখন তো ফুরতাইনতে তো পুরা আটপা, বন্দুক লইয়া না চাক্কু লইয়া থাকতে পারেন। তো অনেক একটা হটিং আছে পুলিশও লাগে, বাট আসলে মূল কথা হইছে গিয়া, আমরা ফুরতাইন আমরা কিলা শাসন করাই, কিলা আমরা খেসমত করি বাচ্চা থাকি, তার সময় টিনেজে বয়স হইলে ফুরতাইন এই সময় কিতা করা? আমরা তো একদিন হইছিলাম। পুলিশে কন্ট্রোল করতে পারতো না, এটা পুলিশে খালি কন্ট্রোল করবো কিলা? অবশ্য, আমরা তো একবার আমরা টিনেজে আছলাম। তা আমরা অত ডং ডাং করছি নি। বা আমরা সকল সময় আমরা ইলা আমরা আটছিলাম নি বন্দুক লইয়া না চাক্কু লইয়া। বা আসলে আইজকাল দেখি, এখন এলাকা ওলা ফুরতাইনতে ওলা আটরা। তো ও কারণে একটা যুদিন পুলিশে যুদিন বুঝতে,